ప్రియులారా మన ప్రభువైన యేసు క్రీస్తు నామంలో మీకు శుభోదయం ప్రభు సమీపంగా ఉన్నాడు అనుదిన ఆత్మీయ ఆహారం జూలై ఇరవై తొమ్మిది గురువారం నేటి మన ధ్యాన లేఖనం యోహాను సువార్త పద్నాలుగవ అధ్యాయం పదహారవ వచనం నేను తండ్రిని వేడుకుందును మీ యొద్ద ఎల్లప్పుడూ ఉండుటకై ఆయన వేరొక ఆదరణకర్తను అనగా సత్య స్వరూప్యగు ఆత్మను మీకు అనుగ్రహించును వ్యాఖ్యానం దుఃఖ దుఃఖసంద్రంలో ఉన్న తన శిష్యుల నుండి ఇక కొన్ని గంటల్లో ప్రభువైన యేసు వెళ్ళిపోబోతున్నాడు తన స్థానాన్ని పరిశుద్ధాత్ముడు భర్తీ చేస్తాడు అని ఆయన వారికి చెప్పాడు ఆదరణకర్త అయిన పరిశుద్ధాత్ముడు వారితో నిరంతరం జీవిస్తాడు ప్రభు అయిన యేసు పరలోకానికి చేర్చబడ్డ తరువాత పెంతుకొస్తు దినాన పరిశుద్ధాత్మ బాప్తి ద్వారా సంఘం స్థాపించబడి ఆయన వాగ్దానం నెరవేర్చబడింది పరిశుద్ధాత్మని ఆదరణను అనుభవించడంలోని ధన్యతను నీవు గ్రహించావా ఆ పరిశుద్ధాత్ముని ప్రభావం వల్లనే విశ్వాస ప్రేమలు నీలో స్థాపించబడ్డాయని పరలోక ఉద్దేశం నీలో నెరవేర్చబడిందని నువ్వు గ్రహిస్తున్నావా ఆ పరిశుద్ధాత్ముడు లేకుండా అమూల్యమైన దేవుని వాక్యం నీలో పనిచేయడం కానీ నీవు పరిశుద్ధ కానీ జరగదు ఈ ఆదరణకర్త రక్ష కొన్ని గుణగణాలతో నూతనమైన విధంగా మనలో పనిచేస్తున్నాడు ఆదరణకర్త అని పరిశుద్ధాత్మునికి ప్రభు అయిన ఎంత చక్కగా నామకరణం చేశాడు దుఃఖంలో ఉన్న ఆయన ప్రజలకు ఇదెంతో ఆదరణకరమైన మాట శ్రమలో ఉన్న కుటుంబానికి బలహీనతలోనూ శోధనలోనూ దుఃఖంలోనూ నిట్టుర్పులోనూ ఉన్నవారికి ఆయన నిజంగా ఎంతో గొప్ప ఆదరణ కష్టాల్లో మనల్ని ఓదార్చే ఈ లోక మానవులకి ఆయన ఎంతో భిన్నమైనవాడు ప్రభు అయిన యేసు విజ్ఞాపన ఫలంగా ఇవిగా పరిశుద్ధాత్ముడు నేరుగా దేవుని యొద్ద నుండి వచ్చాడు పరలోకమందున్న మీ తండ్రి తన్ను అడుగువారికి పరిశుద్ధాత్మను ఎంతో నిశ్చయముగా అనుగ్రహించను లోక పదకొండు పదమూడు సహోదరుడు జేఆర్ మెక్డఫ్ ఆరాధింతు ఆత్మరూప ఆత్మతో సత్యముతో నేను నిన్ను స్తోత్రించుటకు నీవే కారణభూతుడవు ఊరి వెలుపలగా నేనుంటి దారి ప్రక్కన పడియుంటి ఘోర వ్యాధితో బాధపడగా చేరి నన్ను కరుణించితివి నాదు పెదవుల అపవిత్రములు నాదు పాదములు అపవిత్రం కొంత కాదు కొన్ని కాదు మొత్తం అంతా దోషములే నాదు చేదును త్రాగిన యేసు క్రోధ పాత్రను త్రాగితివా రుధిరచిహ్నం పాత్రలోనిది మధురమగు ప్రేమకు స్తోత్రం రుధిరచిహ్న పాత్రలోనిది మధుర మగు ప్రేమకు స్తోత్రం ఆత్మ ఆత్మరూపా ఆత్మతో సత్యముతో నేను నిన్ను స్తోత్రించుటకు నీ వికారణ భూతుడవు నేను నిన్ను స్తోత్రించుటకు నీ వికారణ భూతుడవు శుభములతో వందన